శ్రీకృష్ణ విశ్వశాంతి గీతా మహాయజ్ఞంలో భాగంగా ఈరోజు 27వ రోజు కొనసాగుతూ ఉన్నది. ఈరోజు మనం ద్వితీయ అధ్యాయాన్ని సంపూర్ణంగా వీక్షిద్దాం. పుష్పం పరికల్పయామి, యం వాయుతత్వాత్మనే ధూపమాగ్రాపయామి, యం తేజస్తత్వాత్మనే దీపం నిర్ధయామి, వం అమృతత్వాత్మనే అమృతోపహార నైవేద్యో సమర్పయామి, సంధర్మాత్మనే సర్వోపచారాన్ని సంపూజయామి. कामं तु गुरून् हैव। भुञ्जीय भोगान् रुधिरप्रदिग्धान्। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। నచైతద్విద్మః కతరన్నో గరీయ యద్వాజయేమ యది వా నో జయాయుః। येनेव हत्वा न जिजीविषामः देवस्थित प्रमुखे धार्तराष्ट्राः। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। కార్పణ్యదోషోపహత స్వభావः పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాः। యచ్ఛ్రేయస్సాన్విచ్ఛతం బ్రూహి తన్మే శిష్యస్తేహం స్యాదిమాం త్వాం ప్రపన్నం। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। తపస్యామి మమాపనుజ్యాద్యక్షోకముచ్చోషణమింద్రియాణాం। అవాప్య భూమావ సపత్నముద్ధం రాజ్యం సురాణామపి సాధిపత్యం। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। ఉవాచ ఏవముక్త్వా హృషీకేశు గుడాకేశ పరంతపః అయోధ్యయితి గోవిందం ఉక్త్వా తూష్ణీం బభూవః। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। భగవాన్ హృషీకేశః ప్రహసన్నివ భారత సేనయోరుభయోర్मध्ये విషేదంతమిదం వచః। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। శ్రీ భగవానువాచ అశోచానన్ను శోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే। గతాసూన గతాసూంచ నానుశోచంతి పండితాః। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। నచేవాసం జాతురాసం నత్వం నేన జనాధిపాః। అతైవ న భవిష్యామః సర్వే వయమతః పరం। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। దేహినోస్మిన్ యదా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తిః ధీరస్తత్ర న ముహ్యతే। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। ఆకాశరిసాక్షితౌపేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయనో నిత్యాః కాంతిచిత్తస్మ భారత। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। పురుషం పురుషర్షభ సమ దుఃఖ సుఖం ధీరః సోమృతత్వాయ కల్పతే। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। నాసతో విద్యతే భావో నా భావో విద్యతే సతః ఉభయోరపి దుష్వాంతః స్వనస్మ స్వనయోస్తత్వదర్శభిః। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। అవినాశితద్వితీయేన సర్వమిదం తతో వినాశమవ్యయస్యాస్య న కశ్చిత్ కర్తుమర్హతి। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। అంతవంతైమే దేహ నిత్యస్యోక్త శరీరిణః అనాశినో ప్రమేయస్య తస్మాదుచ్యస్వ భారత। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। ఏనం వేత్తి హంతారం యశ్చైనం మన్యతే హతం ఉభౌ తౌ న విజానీతో నాయం హంతి న హన్యతే। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। న జాయతే మ్రియతే వా కదాచిన్నాయం భూత్వా భవితా వా న భూయః అజో నిత్యశ్చాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। వేదా వినాశినం నిత్యం ఏనమజమవ్యయం కథం స పురుష పార్థ సంఘాతయతి హంతికం। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। వాసాంసి జీర్ణాని యథా విహాయ నవాని కృష్ణాతి నవోపరాణి తథా శరీరాణి విహాయ జీర్ణనన్యాని సంయాతి నవాని దేహే। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। నైనం చిందంతి చష్టాని నైనం దహతి పావకః చైనం క్రేదయంత్యోపో న శోచితి యతి మారుతః। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। అచ్చేజోయమదాహ్యోయమక్లేశో శోష ఏవ చ సర్వగతస్థాణుః అఖిలోయం సనాతనః। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। అవ్యక్తోయమచింత్యోయమధికాయోయముచ్యతే తస్మాదేవం విదిత్వైనం మానుతోపితుమర్హసి। ఓ నమో భగవతే వాసుదేవాయ స్వాహ। వాసుదేవాయ నమో నమః। అవిచైనం నిత్యజాతం నిత్యం వా మన్యతే మృతం। स्वाहा वासुदेवाय नमो नमः। जातस्य मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येद्येन त्वं शोचितुमर्हसि। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। అవ్యక్తాదీని భూతాని వ్యక్తమధ్వాని భారత అవ్యక్తనిధనాన్యేవ తత్ర కా పరిదేవనా। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। ఆశ్చర్యవత్ పశ్యతి కశ్చనేనమాశ్చర్యవత్ భజతి తథైవ చాన్యః ఆశ్చర్యవత్తైనమన్యః శృణోతి శృత్వాఖ్యానం వేద న చైవ కచ్చిత్। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। దేహీ నిత్యమబద్ధోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని న త్వం శోచితుమర్హసి। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। స్వధర్మమపి చావేక్ష్య న వికంపితుమర్హసి ధర్మార్థీర్థశ్రేయోన్యక్షిత్రికస్య న విద్యతే। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। యత్పిచ్చయా సోపపన్నం స్వర్గద్వారమపావతం సుఖినం చిత్రయా పార్థ లభంతే యుద్ధమేదృశం। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। అతతే త్వమిమం ధైర్యం సంగ్రామం న కరిష్యసి తతస్వధర్మం కీర్తిం చ హిత్వా పాపమవాప్స్యసి। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। అకీర్తిం చాపి భూతాని కథయిష్యంతి దేవ్యయా సంభావితస్య చ కీర్తిః మరణాదతిరిచ్యతే। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। భయార్జనాద పరతం మన్యంతే త్వం మహారథాః శాంతత్వం మహబహుమతో భూత్వా యాస్యతి లాఘవం। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। అవాచ్యవాదాంశ్చ బహూన్వతిష్ఠంతి తవాహితాః నంతస్తవ సామర్థ్యం తతో దుఃఖతరం ను కిం। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। అతో వా ప్రాప్యతే స్వర్గం గత్వా వో భోక్ష్యతే మహీ తస్మాదుత్తిష్ఠ కౌంతేయ యుద్ధాయ కృతనిశ్చయః। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। కృతదుఃఖేతనే కృత్వా లాభాలాభో జయాజయో తతో యుద్ధాయ యుజ్యస్వ నైవం పాపమవాప్స్యసి। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। ఏతాతే హితా సాంఖ్యే బుద్ధిర్యోగే మాం శృణు బుద్ధ్యాయుక్తో యయా పార్థ కర్ణబంధం ప్రహస్యసి। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। మేధావిక్రమణోస్వస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। వ్యవసాయాత్మికా బుద్ధిరేకేహ కురునందన బహుశాఖం హనంతాచ్చ బోధయో వ్యవసాయణం। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। యానిమా పుష్పతం వాచం ప్రమదం చ విపశ్యతః వేదవోదరతః పార్థ నాన్యదస్తీతి వాదినః। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। కామాత్మానః స్వర్గపరాజన్మ కర్మ ఫలప్రదా క్రియా విశేష బహుళం భోగైశ్వర్య గతిం ప్రతి। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। భోగైశ్వర్య ప్రసక్తానాం తయా ప్రహృత చేతసా వ్యవసాయాత్మికా బుద్ధిః సమాధౌ న విధీయతే। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। నైగుణ్యగతయా వేదా నిశ్చైగుణ్యో భవార్జున ద్వంద్వో నిత్య సత్యస్థో నిర్యోగక్షేమ ఆత్మవాన్। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। దేవానద్దపదపానే సర్వతః సంప్లుతోదకే భావాం సర్వేషు దేవేషు బ్రహ్మణస్య విజానతః। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన ఆ కర్మ ఫలహేతుర్భూః మహతే సంగోత్థ కర్మణి। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। యోగస్థః కురు కర్మాణి సంగం త్యక్త్వా ధనంజయ సిద్ధ్య సిద్ధ్యో సమో భూత్వా సమత్వం యోగ ఉచ్యతే। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమో నమః। దూరేణ వ్యహరం కర్మ బుద్ధియోగాత్ ధనంజయ బుద్ధౌ శరణమన్నిత్య కృపణఫలహేతవః. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. బుద్ధియుక్తో జగాతీహ ఉభే సుకృత విస్కృతే. తస్మాత్ యోగాయ యుజ్యస్వ యోగకర్మ సుకౌశలం. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. కర్మజం బుద్ధియుక్తా హి ఫలం త్యక్త్వా మనీషిణః. జన్మబంధ వినిర్ముక్తాః పదం గచ్చంతి నామయం. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. యదా తే మోహకైలం బుద్ధిర్యతతిరిష్యతి తదా గంతాసి నిర్వేదం శ్రోతవ్యస్య శృతస్య చ. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. ప్రతిపన్నాతే యతస్తాస్యతి నిశ్చలా. సమాధావచలా బుద్ధిః తదా యోగమవాప్స్యసి. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. అర్జునోవాచ శతప్రజ్ఞస్య కాపాత సమాధిస్థస్య కేశవ. సితదీకిం ప్రభాసేతం కిమాసీత వ్రజేత కిం. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. భగవానువాచ ప్రజాహాతి యదా కామాన్ సర్వాన్ పార్థమనోగతాన్. ఆత్మన్యేవాత్మనా తుష్టః స్థితప్రజ్ఞస్తథోచ్యతే. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. సుఖేషు విగతస్పృహ వీతరాగభయక్రోధః స్థితధీర్మునిరుచ్యతే. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. యస్సర్వత్ర అనభిస్నేహస్తత్ప్రాప్య సుఖాసుఖం. నాభినందతి న ద్వేష్టి తస్య ప్రజ్ఞా ప్రతిష్ఠత. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. యథా సంహరతే చాయం కూర్మో జ్ఞానేవ సర్వశః. ఇంద్రియాణీంద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠత. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. విషయా వినివర్తంతి నిరాహారస్య దేహినః. రసవర్జ్యం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. యతతో హి కౌంతేయ పురుషస్య విపశ్యతః. ఇంద్రియాణి ప్రమాదేని హరతిన్ ప్రసభం మనః. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. తాని సర్వాణి సంయమ్య యుక్త ఆసీత మత్పరః. యస్యేంద్రియాణి తస్య ప్రజ్ఞా ప్రతిష్ఠత. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. ధ్యాయతో విషయాన్ పుంసః సంగస్తేషుపజాయతే. సంగాత్ సంజాయతే కామః కామః క్రోధోభిజాయతే. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. క్రోధాత్ భవతి సమ్మోహः సమ్మోహాత్ స్మృతిర్భ్రమः. స్మృతిర్భ్రంతి బుద్ధినాతో బుద్ధినాచాత్ ప్రణశ్యతే. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. రాగద్వేషవియుక్తైస్తు విషయానింద్రియైశ్చరాన్. ఆత్మవర్చ్యర్విధేయాత్మ ప్రసాదమధిగచ్చతి. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. ప్రసాదే సర్వదుఃఖానాం హానిరస్యోపజాయతే. ప్రసన్నచేతసో యాసు బుద్ధిం పర్యవతిష్ఠతే. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. నాస్తి బుద్ధిర్యుక్తస్య న చాయుక్తస్య భావనా. న చ భావయతశ్శాంతిః అశాంతస్య కుతస్తు సుఖం. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. ఇంద్రియాణాం విచరతాం యన్నో నివిధీయతే. తస్య హరతిం ప్రజ్ఞాం వాయుర్నావమివాంభసి. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. తస్మాదస్య మహాబాహో నిగృహీతాని సర్వశః. ఇంద్రియాణీంద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠత. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ నమః. యాని చ సర్వభూతానాం తస్యాం జాగర్తి సంయమే. తస్యాం జాగర్తి భూతాని सा निशा पश्यतो मुने। ओम नमः भगवते वासुदेवाय स्वाहा। वासुदेवाय नमः। आपूर्यमानमचल प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत्तु कामायं प्रविशन्ति सर्वे यशान्ति माप्नोति न कामकामे। ओम नमः भगवते वासुदेवाय स्वाहा। वासुदेवाय नमः। सर्वान् पुमां सरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమః। ఏషా బ్రాహ్మీ స్థితి పార్థ నైనం ప్రాప్య విముచ్యతి। విద్వాస్యామంతకాలేపి బ్రహ్మ నిర్వాణముచ్యతే। ఓం నమో భగవతే వాసుదేవాయ స్వాహా వాసుదేవాయ నమః। ఓం ఇతి రామ హరే రామ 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 హరే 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 కృష్ణ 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 హరే హరే।